హలో అండి, ఈరోజు మనం విజయవాడ నుంచి గుడివాడకు ఒక ట్రైన్ జర్నీ అయితే చేయబోతున్నాం. విజయవాడ నరసాపూర్ మెము ఎక్స్ప్రెస్ ట్రైన్ నెంబర్ 17269 మెము ఎక్స్ప్రెస్. ఇప్పుడు మనం విజయవాడలో బయలుదేరి ఈ ట్రైన్ తర్వాత మధురానగర్ తర్వాత నెడమునూరు తర్వాత ఉప్పలూరు తర్వాత తారికొప్పుల, ఇందుపల్లి, దోసపాడు మీదుగా మన ట్రైన్ గుడివాడ అయితే చేరుకుంటుందండి. యాక్చువల్గా చెప్పాలంటే కనుక నేను ఇప్పుడు దీనికి వాయిస్ ఓవర్ ఇస్తున్నాను. పోయినసారి నేను విజయవాడలో మధురనగర్ రైల్వే స్టేషన్ చాలా సందర్భాలు చూశాను. మా రాజమండ్రిలో 2 ప్లాట్ఫామ్లు కట్టడానికి వీళ్ళకి ఇన్ని సంవత్సరాలు పడుతుంది. కానీ ఈ విజయవాడ నరసాపూర్ సెక్షన్లో మాత్రం, గుడివాడ సెక్షన్లో మాత్రం ఏకంగా రైల్వే స్టేషన్లో కట్టేశారు. ఇదైతే ఒక మంచి విషయమనే చెప్పుకోవాలి. నేను ఇంకా వాయిస్ ఓవర్ మాత్రం ఇస్తాను. మీరు వీడియోని ఎక్కడ కూడా మాట్లాడడానికి కూడా వీడియో తీసాను, అందుకని వాయిస్ ఓవర్ ఇచ్చాను. వీడియో ఇప్పటిదాకా మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేయకుండా చూస్తే కనుక ప్లీజ్ టు సబ్స్క్రైబ్. వెల్కమ్ టు గుడివాడ జంక్షన్. హాయ్, హలో ఫ్రెండ్స్, గుడివాడ జంక్షన్కి వచ్చేసాం మనం. ఇప్పుడు మనం చూస్తున్నది గుడివాడ రైల్వే స్టేషన్ అండి. గుడివాడ రైల్వే స్టేషన్. వెల్కమ్ టు గుడివాడ. ఇది ఫస్ట్ ప్లాట్ఫామ్ సైడ్ అండి గుడివాడ. ఇది అవుట్ సైడ్కి అండి. ఇది ఇలా ఇటు సైడ్ వెళ్తే మనం సిటీ లోనికి వెళ్దాం అన్నమాట. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫర్ ద వీడియో. ప్లీజ్ సబ్స్క్రైబ్.